শুভেচ্ছা জানাইয়া আমরা এখন যে ভিডিওটা দিরাম, একদম গ্রাম অঞ্চল থাকি ভিডিওটা দিরাম। আপনারা হয়তো অনেকর মনো আছে, হুরু থাকতে আমরা অউ সিজন আইলে, শীত মৌসুম আইলে খুব বেশি খেলাইতাম ফুটবল, কবডি খেলা, বিভিন্ন জাতর খেলা। আমরা অউ ধারাবাহিকতায় আজকের যে ভিডিওটা দেখাইরাম, আপনারা দেখউক্কা যে বিশাল এরিয়া জুড়িয়া ইখানো বাচ্চারা খেলাইরা বিভিন্ন ধরনের ক্রিকেট, ফুটবল সহ অন্যান্য খেলা। কিতারা বিদেশি বেটা? ও না, না, আড়ো দিকে। হ্যাঁ? কই ছুটলায়? ছুটলায় কই? সিলেট সদর উপজেলা মোগলাগাঁও গ্রাম থাকি দেখাইরাম, আপনারা দেখউক্কা, হুরুতাইন্তে খেলাইরা কিলা। জানা নি? এনে বিশাল এরিয়া জুড়িয়া খেলা চলের, দেখউক্কা। হ্যাঁ। প্লেয়ার অকলে কিতা বাইশ দিরা। প্রবাসী যারা আছইন, তারা মিস করবা, আমরা জানি যে এই দৃশ্যগুলা মিস করবা আপনারা। যে বাড়ি মারছে, হ্যাঁ, বুঝছি না। ও, গ্রুপর অভাব নাই। এবার এই জেলা বল মারে ফাটাইলিবো নু বলে। পাইছে না রে বউ। আপনারা দেখরা একই মাঠো আসলে বিভিন্ন গ্রুপ ধরি ধরি খেলা অর। এই সময় কিন্তু আমরা একবার পার করছি এক সময়। এখন আর ইলা আসলে তেমন একটা দেখা যায় না, মাঠর তো আসলে নাই, না থাকার কারণে দেখা যায় না। কিন্তু ইখানো বালু কাটা নিয়া হয়তো বিভিন্ন জায়গা থাকি ছোট ছোট ছেলে এরা হলাইয়া দলা অইন। বেশ কয়েকটা গ্রুপ আছইন ইখানো দেখরা। মাঠ থাকার কারণে বিভিন্ন জায়গা থাকি দলা অই যাইন ইখানো। প্রতিদিন অয় খেলা ইখানো। আর বিশেষ করি শীত মৌসুম আওয়ায়, শুকনা মৌসুম আওয়ায় গিয়া আরও বেশি করি চালু অইছে। মুন্সিপাড়া নতুন জামে মসজিদ, সিলেট সদর উপজেলা জুগিরগাঁও গ্রাম, মুন্সিপাড়া নতুন জামে মসজিদ। জামে মসজিদর কান্দাত মাঠগুলা। আমরা বিদেশি এক বেটা দেখো গাটা নাড়ে নাড়ে। ব্যাকগ্রাউন্ড দিলায় নি বা সামনে দিতায়। মানষে দেখতা তুমারে, হ্যাঁ? প্রবাস থাকি আইছো, তারা দেখতা না নি? কতদিন আছো আর দেশো? আরো 4 মাস? তে তো তুমি বিদেশি নায়, দেশি অই গেছো এখন। কত লম্বা ছুটি কাটাইতায় নি? হ্যাঁ? কত লম্বা ছুটি কাটাইলে পড়তা পারবো নি? ও দেখো আরো গ্রুপ, ইখানো গ্রুপ অইলো ওটা। এটা হলো আন্তর্জাতিক গ্রুপ। যারা প্রবাসো আছইন বা দেশর শহর প্রান্তিক এলাকাত আছইন, বিভিন্ন দিন যাবত গ্রাম অঞ্চলো আইতা পাররা না, তারা নিশ্চিত যে এই খেলাটা দেখিয়া মিস করে এবং ছোটবেলার কথা মনো অর। আমরা নিশ্চিত এটা যে আপনারা ছোটবেলার কথা মনো অর। আপনারা জানেন, সিলেট ম্যাগাজিন টিভি থাকি আমরা সবসময় সব ধরনের ভিডিও দেওয়ার চেষ্টা করি। আমরা সব ভিডিও তো সবর ভালা লাগে না, কিন্তু তারপরেও আমরা দিয়া যাইরাম। একজনেরও যদি ভালা লাগিয়া থাকে, তাইলে সার্থকতা। সাজু ভাই, right brother, thank you. আগে আমরাও খেলাইতাম খুব বেশি বেশি, মনো আছে আপনারার? এই যে মাঠগুলো, আর কয়েকদিন পরে ধান কাটা অই যাইবো, ফুল মাঠ ফ্রি অই যাইবো, আঘন মাস আইছে, শীত মৌসুম। এই যে উড়ির যার। দেখরা নি আপনারা? দৌগা। তানভীর আহমদ, ফুটবল খেলা খুব মিস করছি। হ্যাঁ, এই জন্য তো আপনারা দেখাইরাম, শেয়ার করলে একটু খুশি অইমু আর কি। এই ধরনের যদি গ্রাম অঞ্চলর ভিডিওগুলা দেখতা চাইন, আপনারা ভালা লাগে, তে একটু শেয়ার করবা। একদম গ্রামের ভিডিও। এই যে গোলর বার দেখরানি, প্লেয়ার অকলর কালার যারা। আমরা সিলেট সুনামগঞ্জ সড়কর পাশেউ আছে, সিলেট মোগলগাঁও ইউনিয়নর জুগিরগাঁও গ্রাম। আমরা কইছি যে সিলেট সদর উপজেলা মোগলগাঁও ইউনিয়নর জুগিরগাঁও গ্রাম, সিলেট সুনামগঞ্জ সড়কর পাশেউ একবারে। আমরা মুন্সিপাড়ার এরিয়াত আমরা দেখাইরাম, জুগিরগাঁও মুন্সিপাড়া। চলে গেল, আউট অইল। এরিয়া দেখরা এখানো, বিশাল এরিয়া জুড়িয়া বাচ্চান্তে খেলাইরা। অল্পর জন্য গোল অইল না। একদম গ্রামর গোলকিপার। দেখরা আস্তা মাঠ জুড়িয়াও বিভিন্ন জাগাত গ্রুপ গ্রুপ অইয়া খেলাইরা, ইটা আসলে মিস করার কথাও। গোল অই গেল না কিতা? গোল অই গেল নি? ওরা অই গেছে নি? তো প্রিয় ভিউয়ার্স, ভালা থাকউক্কা, আমরা দেখাইলাম একদম গ্রামর একটা দৃশ্য। বহুত দিন পরে মনে অইলো যে আপনারারে দেখাই, আপনারা ভালা পাইবা, ওই হিসাবে দেখাইলাম। প্রবাসী যারা আছইন তারা তো মিসও কররা, আর অবশ্যই করবা। আর ই খেলাটা এখন আর এই যে যত জাগা দেখরা বা এই যত বাচ্চারা দেখরা, খেলাইরা, ইলা মাঠ কিন্তু না থাকার কারণে অন্য অন্য জাগাত পাওয়া যাইতো নায়। বৃহত্তর ই এলাকার মাঝেও অউ জাগাত পাইবা, প্রায় 5-7 কিলোমিটার বা দুই একটা ইউনিয়ন ঘুরিয়া আনলেও ইলা পাইবা করি আমার মনে অর না। আমরা দেখরা যে এই পুরা মাঠ জুড়িয়াও খেলার আয়োজন চলের বিভিন্ন গ্রুপে গ্রুপে। এটা একটা সুন্দর লাগে এবং প্রাকৃতিক সৌন্দর্য খুবই ভালা। বিকাল টাইম এবং শীত মৌসুম শুরু অই গেছে, এর কারণে আরো সৌন্দর্য ফুটিয়া উঠছে। শুকনা মাটি উটি শুকনা, সবটা শুকনা। ওকে, তে ভালা থাকউক্কা, আমরা দেখাইমুনে অন্য কোনো সময়, অন্য কোনো জাগাত লাইভ। ও পর্যন্ত আজকে লগে আছলাম আমি সাংবাদিক আমির হোসেন সাগর। আল্লাহ হাফেজ।